여러분이 지금 시청해주시고 이렇게 후원까지 해주셔서 계속 영상을 만들 수가 있었습니다. 최고의 암기동영상으로 보답하겠습니다. 감사합니다. 안녕하세요, 케이대표입니다. 유튜브 사자성어 1위는 어디일까요? 우선 주무시기 전에 좋아요 부탁드립니다. 1위는 무의식 암기입니다. 그런데 문제가 있습니다. 제가 발음이 꼬여서 3고 초료를 3초 고료로 읽고 이렇게 댓글이 많이 달렸습니다. 그래서 어린 왕자 성우님에게 부탁을 하였습니다. 나는 어린 왕자를 만났다. 추후에 오픈될 어린 왕자도 많은 관심 부탁드립니다. 사자성어들은 왼쪽에 있는 한자 패키지 안에 내용입니다. 좀 더 확실히 궁금하신 분들은 다섯 가지 모드를 지원하는 스마트 MP3와 전자책을 구입하셔서 궁금하시면 되겠습니다. 상단의 버튼과 이 동영상 첫 번째 댓글에 구입한 데가 있습니다. 이번 시리즈는 이렇게 순차적으로 출시가 되고요. 매일 밤 한자성어 다섯 개의 도전, 또한 이 동영상 첫 번째 댓글을 보시면 무의식 암기의 전체 코너를 한눈에 볼 수 있는 카페 링크가 있습니다. 그럼 바로 잠자리에 들어가 볼까요? 임기응변, 임기응변. 그때그때 처한 사태에 맞추어 즉각 그 자리에서 결정하거나 처리함. 임기응변, 임기응변. 그때그때 처한 사태에 맞추어 즉각 그 자리에서 결정하거나 처리함. 임기응변, 임기응변. 그때그때 처한 사태에 맞추어 즉각 그 자리에서 결정하거나 처리함. 군개이라, 군개이라. 달개 무리 가운데에서 한 마리의 학이란 뜻으로 많은 사람 가운데서 뛰어난 인물을 이르는 말. 군개이라, 군개이라. 달개 무리 가운데에서 한 마리의 학이란 뜻으로 많은 사람 가운데서 뛰어난 인물을 이르는 말. 군개이라, 군개이라. 달개 무리 가운데에서 한 마리의 학이란 뜻으로 많은 사람 가운데서 뛰어난 인물을 이르는 말. 부창부수, 부창부수. 남편이 주장하고 아내가 이에 잘 따름. 부창부수, 부창부수. 남편이 주장하고 아내가 이에 잘 따름. 부창부수, 부창부수. 남편이 주장하고 아내가 이에 잘 따름. 동상이몽, 동상이몽. 같은 자리에 자면서 다른 꿈을 꾼다는 뜻으로 겉으로는 같이 행동하면서도 속으로는 각각 딴 생각을 하고 있음을 이르는 말. 동상이몽, 동상이몽. 같은 자리에 자면서 다른 꿈을 꾼다는 뜻으로 겉으로는 같이 행동하면서도 속으로는 각각 딴 생각을 하고 있음을 이르는 말. 동상이몽, 동상이몽. 같은 자리에 자면서 다른 꿈을 꾼다는 뜻으로 겉으로는 같이 행동하면서도 속으로는 각각 딴 생각을 하고 있음을 이르는 말. 천재 이루, 천재 이루. 천년 동안 단 한 번 만난다는 뜻으로 좀처럼 만나기 어려운 좋은 기회를 이르는 말. 천재 이루, 천재 이루. 천년 동안 단 한 번 만난다는 뜻으로 좀처럼 만나기 어려운 좋은 기회를 이르는 말. 천재 이루, 천재 이루. 천년 동안 단 한 번 만난다는 뜻으로 좀처럼 만나기 어려운 좋은 기회를 이르는 말. 공중누각, 공중누각. 공중에 떠 있는 누각이라는 뜻으로 아무런 근거나 토대가 없는 사물이나 생각을 비유적으로 이르는 말. 공중누각, 공중누각. 공중에 떠 있는 누각이라는 뜻으로 아무런 근거나 토대가 없는 사물이나 생각을 비유적으로 이르는 말. 공중누각, 공중누각. 공중에 떠 있는 누각이라는 뜻으로 아무런 근거나 토대가 없는 사물이나 생각을 비유적으로 이르는 말. 권토중래, 권토중래.
땅을 말아 일으킬 것 같은 기세로 다시 온다는 뜻으로 한번 실패하였으나 힘을 회복하여 다시 쳐들어옴을 이르는 말. 권토중내, 권토중내. 땅을 말아 일으킬 것 같은 기세로 다시 온다는 뜻으로 한번 실패하였으나 힘을 회복하여 다시 쳐들어옴을 이르는 말. 권토중내, 권토중내. 땅을 말아 일으킬 것 같은 기세로 다시 온다는 뜻으로 한번 실패하였으나 힘을 회복하여 다시 쳐들어옴을 이르는 말. 유구무언, 유구무언. 입은 있어도 말은 없다는 뜻으로 변명할 말이 없거나 변명을 못함을 이르는 말. 유구무언, 유구무언. 입은 있어도 말은 없다는 뜻으로 변명할 말이 없거나 변명을 못함을 이르는 말. 유구무언, 유구무언. 입은 있어도 말은 없다는 뜻으로 변명할 말이 없거나 변명을 못함을 이르는 말. 작심삼일, 작심삼일. 단단히 먹은 마음이 사흘을 가지 못한다는 뜻으로 결심이 굳지 못함을 이르는 말. 작심삼일, 작심삼일. 단단히 먹은 마음이 사흘을 가지 못한다는 뜻으로 결심이 굳지 못함을 이르는 말. 작심삼일, 작심삼일. 단단히 먹은 마음이 사흘을 가지 못한다는 뜻으로 결심이 굳지 못함을 이르는 말. 언어도단, 언어도단. 말할 길이 끊어졌다는 뜻으로 어이가 없어서 말하려 해도 말할 수 없음을 이르는 말. 언어도단, 언어도단. 말할 길이 끊어졌다는 뜻으로 어이가 없어서 말하려 해도 말할 수 없음을 이르는 말. 언어도단, 언어도단. 말할 길이 끊어졌다는 뜻으로 어이가 없어서 말하려 해도 말할 수 없음을 이르는 말. 자초지종, 자초지종. 처음부터 끝까지의 과정. 자초지종, 자초지종. 처음부터 끝까지의 과정. 자초지종, 자초지종. 처음부터 끝까지의 과정. 춘추필법, 춘추필법. 춘추와 같이 비판적이고 엄정한 필법을 이르는 말. 춘추필법, 춘추필법. 춘추와 같이 비판적이고 엄정한 필법을 이르는 말. 춘추필법, 춘추필법. 춘추와 같이 비판적이고 엄정한 필법을 이르는 말. 근묵자흑, 근묵자흑. 먹을 가까이 하는 사람은 검어진다는 뜻으로 나쁜 사람과 가까이 지내면 나쁜 버릇에 물들기 쉬움을 비유적으로 이르는 말. 근묵자흑, 근묵자흑. 먹을 가까이 하는 사람은 검어진다는 뜻으로 나쁜 사람과 가까이 지내면 나쁜 버릇에 물들기 쉬움을 비유적으로 이르는 말. 근묵자흑, 근묵자흑. 먹을 가까이 하는 사람은 검어진다는 뜻으로 나쁜 사람과 가까이 지내면 나쁜 버릇에 물들기 쉬움을 비유적으로 이르는 말. 자포자기, 자포자기. 절망에 빠져 자신을 스스로 포기하고 돌아보지 아니함. 자포자기, 자포자기. 절망에 빠져 자신을 스스로 포기하고 돌아보지 아니함. 자포자기, 자포자기. 절망에 빠져 자신을 스스로 포기하고 돌아보지 아니함. 연목구어,
연못 구어. 나무에 올라가서 물고기를 구한다는 뜻으로 도저히 불가능한 일을 굳이 하려함을 비유적으로 이르는 말. 연못 구어. 연못 구어. 나무에 올라가서 물고기를 구한다는 뜻으로 도저히 불가능한 일을 굳이 하려함을 비유적으로 이르는 말. 연못 구어. 연못 구어. 나무에 올라가서 물고기를 구한다는 뜻으로 도저히 불가능한 일을 굳이 하려함을 비유적으로 이르는 말. 안빈낙도. 안빈낙도. 가난한 생활을 하면서도 편안한 마음으로 도를 즐겨 지킴. 안빈낙도. 안빈낙도. 가난한 생활을 하면서도 편안한 마음으로 도를 즐겨 지킴. 안빈낙도. 안빈낙도. 가난한 생활을 하면서도 편안한 마음으로 도를 즐겨 지킴. 언중유골. 언중유골. 말 속에 뼈가 있다는 뜻으로 예사로운 말 속에 단단한 속뜻이 들어있음을 이르는 말. 언중유골. 언중유골. 말 속에 뼈가 있다는 뜻으로 예사로운 말 속에 단단한 속뜻이 들어있음을 이르는 말. 언중유골. 언중유골. 말 속에 뼈가 있다는 뜻으로 예사로운 말 속에 단단한 속뜻이 들어있음을 이르는 말. 내우외환. 내우외환. 나라 안팎의 여러 가지 어려움. 내우외환. 내우외환. 나라 안팎의 여러 가지 어려움. 내우외환. 내우외환. 나라 안팎의 여러 가지 어려움. 유종지미. 유종지미. 한번 시작한 일을 끝까지 잘하여 끝맺음이 좋음. 유종지미. 유종지미. 한번 시작한 일을 끝까지 잘하여 끝맺음이 좋음. 유종지미. 유종지미. 한번 시작한 일을 끝까지 잘하여 끝맺음이 좋음. 단도직입. 단도직입. 혼자서 칼 한 자루를 들고 적진으로 곧장 쳐들어간다는 뜻으로 여러 말을 늘어놓지 아니하고 바로 요점이나 본 문제를 중심적으로 말함을 이르는 말. 단도직입. 단도직입. 혼자서 칼 한 자루를 들고 적진으로 곧장 쳐들어간다는 뜻으로 여러 말을 늘어놓지 아니하고 바로 요점이나 본 문제를 중심적으로 말함을 이르는 말. 단도직입. 단도직입. 혼자서 칼 한 자루를 들고 적진으로 곧장 쳐들어간다는 뜻으로 여러 말을 늘어놓지 아니하고 바로 요점이나 본 문제를 중심적으로 말함을 이르는 말. 어부지리. 어부지리. 두 사람이 이해관계로 서로 싸우는 사이에 엉뚱한 사람이 애쓰지 않고 가로챈 이익을 이르는 말. 어부지리. 어부지리. 두 사람이 이해관계로 서로 싸우는 사이에 엉뚱한 사람이 애쓰지 않고 가로챈 이익을 이르는 말. 어부지리. 어부지리. 두 사람이 이해관계로 서로 싸우는 사이에 엉뚱한 사람이 애쓰지 않고 가로챈 이익을 이르는 말. 사면초가. 사면초가. 아무에게도 도움을 받지 못하는 외롭고 곤란한 지경에 빠진 형편을 이르는 말. 사면초가. 사면초가. 아무에게도 도움을 받지 못하는 외롭고 곤란한 지경에 빠진 형편을 이르는 말. 사면초가. 사면초가.
아무에게도 도움을 받지 못하는 외롭고 곤란한 지경에 빠진 형편을 이르는 말. 미사여구, 미사여구. 아름다운 말로 듣기 좋게 꾸민 글귀. 미사여구, 미사여구. 아름다운 말로 듣기 좋게 꾸민 글귀. 미사여구, 미사여구. 아름다운 말로 듣기 좋게 꾸민 글귀. 수수방관, 수수방관. 팔짱을 끼고 보고만 있다는 뜻으로 간섭하거나 거들지 아니하고 그대로 버려둠을 이르는 말. 수수방관, 수수방관. 팔짱을 끼고 보고만 있다는 뜻으로 간섭하거나 거들지 아니하고 그대로 버려둠을 이르는 말. 수수방관, 수수방관. 팔짱을 끼고 보고만 있다는 뜻으로 간섭하거나 거들지 아니하고 그대로 버려둠을 이르는 말. 이심전심, 이심전심. 마음과 마음으로 서로 뜻이 통함. 이심전심, 이심전심. 마음과 마음으로 서로 뜻이 통함. 이심전심, 이심전심. 마음과 마음으로 서로 뜻이 통함. 금상첨화, 금상첨화. 비단 위에 꽃을 더한다는 뜻으로 좋은 일 위에 또 좋은 일이 더하여짐을 비유적으로 이르는 말. 금상첨화, 금상첨화. 비단 위에 꽃을 더한다는 뜻으로 좋은 일 위에 또 좋은 일이 더하여짐을 비유적으로 이르는 말. 금상첨화, 금상첨화. 비단 위에 꽃을 더한다는 뜻으로 좋은 일 위에 또 좋은 일이 더하여짐을 비유적으로 이르는 말. 개과천선, 개과천선. 지난날의 잘못이나 허물을 고쳐 올바르고 착하게 됨. 개과천선, 개과천선. 지난날의 잘못이나 허물을 고쳐 올바르고 착하게 됨. 개과천선, 개과천선. 지난날의 잘못이나 허물을 고쳐 올바르고 착하게 됨. 견물생심, 견물생심. 어떠한 실물을 보게 되면 그것을 가지고 싶은 욕심이 생김. 견물생심, 견물생심. 어떠한 실물을 보게 되면 그것을 가지고 싶은 욕심이 생김. 견물생심, 견물생심. 어떠한 실물을 보게 되면 그것을 가지고 싶은 욕심이 생김. 백척간두, 백척간두. 백자나 되는 높은 장대 위에 올라섰다는 뜻으로 몹시 어렵고 위태로운 지경을 이르는 말. 백척간두, 백척간두. 백자나 되는 높은 장대 위에 올라섰다는 뜻으로 몹시 어렵고 위태로운 지경을 이르는 말. 백척간두, 백척간두. 백자나 되는 높은 장대 위에 올라섰다는 뜻으로 몹시 어렵고 위태로운 지경을 이르는 말. 유만부동, 유만부동. 비슷한 것이 많으나 서로 같지는 아니함. 유만부동, 유만부동. 비슷한 것이 많으나 서로 같지는 아니함. 유만부동, 유만부동. 비슷한 것이 많으나 서로 같지는 아니함. 파죽지세, 파죽지세.
대를 쪼개는 기세라는 뜻으로 적을 거침없이 물리치고 쳐들어가는 기세를 이르는 말. 파죽지세, 파죽지세. 대를 쪼개는 기세라는 뜻으로 적을 거침없이 물리치고 쳐들어가는 기세를 이르는 말. 파죽지세, 파죽지세. 대를 쪼개는 기세라는 뜻으로 적을 거침없이 물리치고 쳐들어가는 기세를 이르는 말. 십벌지목, 십벌지목. 열 번 찍어 베는 나무라는 뜻으로 열 번 찍어 안 넘어가는 나무가 없음을 이르는 말. 십벌지목, 십벌지목. 열 번 찍어 베는 나무라는 뜻으로 열 번 찍어 안 넘어가는 나무가 없음을 이르는 말. 십벌지목, 십벌지목. 열 번 찍어 베는 나무라는 뜻으로 열 번 찍어 안 넘어가는 나무가 없음을 이르는 말. 만고풍상, 만고풍상. 아주 오랜 세월 동안 겪어온 많은 고생. 만고풍상, 만고풍상. 아주 오랜 세월 동안 겪어온 많은 고생. 만고풍상, 만고풍상. 아주 오랜 세월 동안 겪어온 많은 고생. 원교근공, 원교근공. 먼 나라와 친교를 맺고 가까운 나라를 공격함. 원교근공, 원교근공. 먼 나라와 친교를 맺고 가까운 나라를 공격함. 원교근공, 원교근공. 먼 나라와 친교를 맺고 가까운 나라를 공격함. 동문서답, 동문서답. 물음과는 전혀 상관없는 엉뚱한 대답. 동문서답, 동문서답. 물음과는 전혀 상관없는 엉뚱한 대답. 동문서답, 동문서답. 물음과는 전혀 상관없는 엉뚱한 대답. 교원영색, 교원영색. 아첨하는 말과 알랑거리는 태도. 교원영색, 교원영색. 아첨하는 말과 알랑거리는 태도. 교원영색, 교원영색. 아첨하는 말과 알랑거리는 태도. 막상막하, 막상막하. 더 낮고 더 못함의 차이가 거의 없음. 막상막하, 막상막하. 더 낮고 더 못함의 차이가 거의 없음. 막상막하, 막상막하. 더 낮고 더 못함의 차이가 거의 없음. 양호유환, 양호유환. 범을 길러서 화근을 남긴다는 뜻으로 화근이 될 것을 길러서 후환을 당하게 됨을 이르는 말. 양호유환, 양호유환. 범을 길러서 화근을 남긴다는 뜻으로 화근이 될 것을 길러서 후환을 당하게 됨을 이르는 말. 양호유환, 양호유환. 범을 길러서 화근을 남긴다는 뜻으로 화근이 될 것을 길러서 후환을 당하게 됨을 이르는 말. 순망치한, 순망치한. 입술이 없으면 이가 시리다는 뜻으로 서로 이해관계가 밀접한 사이에 어느 한쪽이 망하면 다른 한쪽도 그 영향을 받아 온전하기 어려움을 이르는 말. 순망치한, 순망치한. 입술이 없으면 이가 시리다는 뜻으로
서로 이해관계가 밀접한 사이에 어느 한쪽이 망하면 다른 한쪽도 그 영향을 받아 온전하기 어려움을 이르는 말. 순망치한, 순망치한. 입술이 없으면 이가 시리다는 뜻으로 서로 이해관계가 밀접한 사이에 어느 한쪽이 망하면 다른 한쪽도 그 영향을 받아 온전하기 어려움을 이르는 말. 금지옥엽, 금지옥엽. 금으로 된 가지와 옥으로 된 잎이라는 뜻으로 임금의 가족을 높여 이르는 말. 금지옥엽, 금지옥엽. 금으로 된 가지와 옥으로 된 잎이라는 뜻으로 임금의 가족을 높여 이르는 말. 금지옥엽, 금지옥엽. 금으로 된 가지와 옥으로 된 잎이라는 뜻으로 임금의 가족을 높여 이르는 말. 방향무인, 방향무인. 곁에 사람이 없는 것처럼 아무 거리낌 없이 함부로 말하고 행동하는 태도가 있음. 방향무인, 방향무인. 곁에 사람이 없는 것처럼 아무 거리낌 없이 함부로 말하고 행동하는 태도가 있음. 방향무인, 방향무인. 곁에 사람이 없는 것처럼 아무 거리낌 없이 함부로 말하고 행동하는 태도가 있음. 상전벽해, 상전벽해. 뽕나무 밭이 변하여 푸른 바다가 된다는 뜻으로 세상 일의 변천이 심함을 비유적으로 이르는 말. 상전벽해, 상전벽해. 뽕나무 밭이 변하여 푸른 바다가 된다는 뜻으로 세상 일의 변천이 심함을 비유적으로 이르는 말. 상전벽해, 상전벽해. 뽕나무 밭이 변하여 푸른 바다가 된다는 뜻으로 세상 일의 변천이 심함을 비유적으로 이르는 말. 결초부은, 결초부은. 죽은 뒤에라도 은혜를 잊지 않고 갚음을 이르는 말. 결초부은, 결초부은. 죽은 뒤에라도 은혜를 잊지 않고 갚음을 이르는 말. 결초부은, 결초부은. 죽은 뒤에라도 은혜를 잊지 않고 갚음을 이르는 말. 결자해지, 결자해지. 맺은 사람이 풀어야 한다는 뜻으로 자기가 저지른 일은 자기가 해결하여야 함을 이르는 말. 결자해지, 결자해지. 맺은 사람이 풀어야 한다는 뜻으로 자기가 저지른 일은 자기가 해결하여야 함을 이르는 말. 결자해지, 결자해지. 맺은 사람이 풀어야 한다는 뜻으로 자기가 저지른 일은 자기가 해결하여야 함을 이르는 말. 과공비례, 과공비례. 지나치게 공손하면 오히려 예의에 어긋난다는 뜻으로 공손함도 도가 지나치면 오히려 상대방에게 무례를 저지르는 것임을 이르는 말. 과공비례, 과공비례. 지나치게 공손하면 오히려 예의에 어긋난다는 뜻으로 공손함도 도가 지나치면 오히려 상대방에게 무례를 저지르는 것임을 이르는 말. 과공비례, 과공비례. 지나치게 공손하면 오히려 예의에 어긋난다는 뜻으로 공손함도 도가 지나치면 오히려 상대방에게 무례를 저지르는 것임을 이르는 말. 우후죽순, 우후죽순. 비가 온 뒤에 여기저기 솟는 죽순이라는 뜻으로 어떤 일이 한때에 많이 생겨남을 비유적으로 이르는 말. 우후죽순, 우후죽순. 비가 온 뒤에 여기저기 솟는 죽순이라는 뜻으로 어떤 일이 한때에 많이 생겨남을 비유적으로 이르는 말.
우후죽순, 우후죽순. 비가 온 뒤에 여기저기 솟는 죽순이라는 뜻으로 어떤 일이 한때에 많이 생겨남을 비유적으로 이르는 말. 여필종부, 여필종부. 아내는 반드시 남편을 따라야 한다는 말. 여필종부, 여필종부. 아내는 반드시 남편을 따라야 한다는 말. 여필종부, 여필종부. 아내는 반드시 남편을 따라야 한다는 말. 화중지병, 화중지병. 그림의 떡. 화중지병, 화중지병. 그림의 떡. 화중지병, 화중지병. 그림의 떡. 적반하장, 적반하장. 도둑이 도리어 매를 든다는 뜻으로 잘못한 사람이 아무 잘못도 없는 사람을 나무람을 이르는 말. 적반하장, 적반하장. 도둑이 도리어 매를 든다는 뜻으로 잘못한 사람이 아무 잘못도 없는 사람을 나무람을 이르는 말. 적반하장, 적반하장. 도둑이 도리어 매를 든다는 뜻으로 잘못한 사람이 아무 잘못도 없는 사람을 나무람을 이르는 말. 패가망신, 패가망신. 집안의 재산을 다 써 없애고 몸을 망침. 패가망신, 패가망신. 집안의 재산을 다 써 없애고 몸을 망침. 패가망신, 패가망신. 집안의 재산을 다 써 없애고 몸을 망침. 목불인견, 목불인견. 눈앞에 벌어진 상황 따위를 눈뜨고는 참아볼 수 없음. 목불인견, 목불인견. 눈앞에 벌어진 상황 따위를 눈뜨고는 참아볼 수 없음. 목불인견, 목불인견. 눈앞에 벌어진 상황 따위를 눈뜨고는 참아볼 수 없음. 학수고대, 학수고대. 학의 목처럼 목을 길게 빼고 간절히 기다림. 학수고대, 학수고대. 학의 목처럼 목을 길게 빼고 간절히 기다림. 학수고대, 학수고대. 학의 목처럼 목을 길게 빼고 간절히 기다림. 일어탁수, 일어탁수. 한 마리의 물고기가 물을 흐린다는 뜻으로 한 사람의 잘못으로 여러 사람이 피해를 입게 됨을 이르는 말. 일어탁수, 일어탁수. 한 마리의 물고기가 물을 흐린다는 뜻으로 한 사람의 잘못으로 여러 사람이 피해를 입게 됨을 이르는 말. 일어탁수, 일어탁수. 한 마리의 물고기가 물을 흐린다는 뜻으로 한 사람의 잘못으로 여러 사람이 피해를 입게 됨을 이르는 말. 신상필벌, 신상필벌. 공이 있는 자에게는 반드시 상을 주고 죄가 있는 사람에게는 반드시 벌을 준다는 뜻으로 상과 벌을 공정하고 엄중하게 하는 일을 이르는 말. 신상필벌, 신상필벌. 공이 있는 자에게는 반드시 상을 주고 죄가 있는 사람에게는 반드시 벌을 준다는 뜻으로 상과 벌을 공정하고 엄중하게 하는 일을 이르는 말. 신상필벌, 신상필벌.
공이 있는 자에게는 반드시 상을 주고 죄가 있는 사람에게는 반드시 벌을 준다는 뜻으로 상과 벌을 공정하고 엄중하게 하는 일을 이르는 말. 호구지책, 호구지책. 가난한 살림에서 그저 겨우 먹고 살아가는 방책. 호구지책, 호구지책. 가난한 살림에서 그저 겨우 먹고 살아가는 방책. 호구지책, 호구지책. 가난한 살림에서 그저 겨우 먹고 살아가는 방책. 삼순구식, 삼순구식. 30일 동안 아홉 끼니밖에 먹지 못한다는 뜻으로 몹시 가난함을 이르는 말. 삼순구식, 삼순구식. 30일 동안 아홉 끼니밖에 먹지 못한다는 뜻으로 몹시 가난함을 이르는 말. 삼순구식, 삼순구식. 30일 동안 아홉 끼니밖에 먹지 못한다는 뜻으로 몹시 가난함을 이르는 말. 등하불명, 등하불명. 등잔 밑이 어둡다는 뜻으로 가까이에 있는 물건이나 사람을 잘 찾지 못함을 이르는 말. 등하불명, 등하불명. 등잔 밑이 어둡다는 뜻으로 가까이에 있는 물건이나 사람을 잘 찾지 못함을 이르는 말. 등하불명, 등하불명. 등잔 밑이 어둡다는 뜻으로 가까이에 있는 물건이나 사람을 잘 찾지 못함을 이르는 말. 와신상담, 와신상담. 불편한 섭에 몸을 눕히고 쓸개를 맛본다는 뜻으로 원수를 갚거나 마음먹은 일을 이루기 위하여 온갖 어려움과 괴로움을 참고 견딤을 비유적으로 이르는 말. 와신상담, 와신상담. 불편한 섭에 몸을 눕히고 쓸개를 맛본다는 뜻으로 원수를 갚거나 마음먹은 일을 이루기 위하여 온갖 어려움과 괴로움을 참고 견딤을 비유적으로 이르는 말. 와신상담, 와신상담. 불편한 섭에 몸을 눕히고 쓸개를 맛본다는 뜻으로 원수를 갚거나 마음먹은 일을 이루기 위하여 온갖 어려움과 괴로움을 참고 견딤을 비유적으로 이르는 말. 누란지위, 누란지위. 층층이 쌓아놓은 아래 위태로움이라는 뜻으로 몹시 아슬아슬한 위기를 비유적으로 이르는 말. 누란지위, 누란지위. 층층이 쌓아놓은 아래 위태로움이라는 뜻으로 몹시 아슬아슬한 위기를 비유적으로 이르는 말. 누란지위, 누란지위. 층층이 쌓아놓은 아래 위태로움이라는 뜻으로 몹시 아슬아슬한 위기를 비유적으로 이르는 말. 월태화용, 월태화용. 아름다운 여인의 맵시와 얼굴을 이르는 말. 월태화용, 월태화용. 아름다운 여인의 맵시와 얼굴을 이르는 말. 월태화용, 월태화용. 아름다운 여인의 맵시와 얼굴을 이르는 말. 회자 정리, 회자 정리. 만난 자는 반드시 헤어짐. 회자 정리, 회자 정리. 만난 자는 반드시 헤어짐. 회자 정리, 회자 정리. 만난 자는 반드시 헤어짐. 천려일실, 천려일실. 천번 생각에 한번 실수라는 뜻으로 슬기로운 사람이라도 여러 가지 생각 가운데에는 잘못되는 것이 있을 수 있음을 이르는 말.
천려일실, 천려일실. 천번 생각에 한번 실수라는 뜻으로 슬기로운 사람이라도 여러 가지 생각 가운데에는 잘못되는 것이 있을 수 있음을 이르는 말. 천려일실, 천려일실. 천번 생각에 한번 실수라는 뜻으로 슬기로운 사람이라도 여러 가지 생각 가운데에는 잘못되는 것이 있을 수 있음을 이르는 말. 주마가편, 주마가편. 달리는 말에 채찍질한다는 뜻으로 잘하는 사람을 더욱 장려함을 이르는 말. 주마가편, 주마가편. 달리는 말에 채찍질한다는 뜻으로 잘하는 사람을 더욱 장려함을 이르는 말. 주마가편, 주마가편. 달리는 말에 채찍질한다는 뜻으로 잘하는 사람을 더욱 장려함을 이르는 말. 등화갇힌, 등화갇힌. 등불을 가까이 할 만하다는 뜻으로 서늘한 가을밤은 등불을 가까이 하여 그릴기에 좋음을 이르는 말. 등화갇힌, 등화갇힌. 등불을 가까이 할 만하다는 뜻으로 서늘한 가을밤은 등불을 가까이 하여 그릴기에 좋음을 이르는 말. 등화갇힌, 등화갇힌. 등불을 가까이 할 만하다는 뜻으로 서늘한 가을밤은 등불을 가까이 하여 그릴기에 좋음을 이르는 말. 호시탐탐, 호시탐탐. 범이 눈을 부릅뜨고 먹이를 노려본다는 뜻으로 남의 것을 빼앗기 위하여 형세를 살피며 가만히 기회를 엿봄. 호시탐탐, 호시탐탐. 범이 눈을 부릅뜨고 먹이를 노려본다는 뜻으로 남의 것을 빼앗기 위하여 형세를 살피며 가만히 기회를 엿봄. 호시탐탐, 호시탐탐. 범이 눈을 부릅뜨고 먹이를 노려본다는 뜻으로 남의 것을 빼앗기 위하여 형세를 살피며 가만히 기회를 엿봄. 거두절미, 거두절미. 머리와 꼬리를 잘라버림. 거두절미, 거두절미. 머리와 꼬리를 잘라버림. 거두절미, 거두절미. 머리와 꼬리를 잘라버림. 용전 여수, 용전 여수. 돈을 물처럼 흔하게 씀. 용전 여수, 용전 여수. 돈을 물처럼 흔하게 씀. 용전 여수, 용전 여수. 돈을 물처럼 흔하게 씀. 목불식정, 목불식정. 아주 간단한 글자인 정자를 보고도 그것이 고무래인 줄을 알지 못한다는 뜻으로 아주 까막눈님을 이르는 말. 목불식정, 목불식정. 아주 간단한 글자인 정자를 보고도 그것이 고무래인 줄을 알지 못한다는 뜻으로 아주 까막눈님을 이르는 말. 목불식정, 목불식정. 아주 간단한 글자인 정자를 보고도 그것이 고무래인 줄을 알지 못한다는 뜻으로 아주 까막눈님을 이르는 말. 일사천리, 일사천리. 강물이 빨리 흘러 천리를 간다는 뜻으로 어떤 일이 거침없이 빨리 진행됨을 이르는 말. 일사천리, 일사천리. 강물이 빨리 흘러 천리를 간다는 뜻으로 어떤 일이 거침없이 빨리 진행됨을 이르는 말. 일사천리, 일사천리. 강물이 빨리 흘러 천리를 간다는 뜻으로 어떤 일이 거침없이 빨리 진행됨을 이르는 말.
선견지명, 선견지명. 어떤 일이 일어나기 전에 미리 앞을 내다보고 아는 지혜. 선견지명, 선견지명. 어떤 일이 일어나기 전에 미리 앞을 내다보고 아는 지혜. 선견지명, 선견지명. 어떤 일이 일어나기 전에 미리 앞을 내다보고 아는 지혜. 사필귀정, 사필귀정. 모든 일은 반드시 바른 길로 돌아감. 사필귀정, 사필귀정. 모든 일은 반드시 바른 길로 돌아감. 사필귀정, 사필귀정. 모든 일은 반드시 바른 길로 돌아감. 삼고초려, 삼고초려. 인재를 맞아들이기 위하여 참을성 있게 노력함. 삼고초려, 삼고초려. 인재를 맞아들이기 위하여 참을성 있게 노력함. 삼고초려, 삼고초려. 인재를 맞아들이기 위하여 참을성 있게 노력함. 백년하청, 백년하청. 중국의 황하강이 늘 흐려 맑을 데가 없다는 뜻으로 아무리 오랜 시일이 지나도 어떤 일이 이루어지기 어려움을 이르는 말. 백년하청, 백년하청. 중국의 황하강이 늘 흐려 맑을 데가 없다는 뜻으로 아무리 오랜 시일이 지나도 어떤 일이 이루어지기 어려움을 이르는 말. 백년하청, 백년하청. 중국의 황하강이 늘 흐려 맑을 데가 없다는 뜻으로 아무리 오랜 시일이 지나도 어떤 일이 이루어지기 어려움을 이르는 말. 산전수전, 산전수전. 산에서도 싸우고 물에서도 싸웠다는 뜻으로 세상의 온갖 고생과 어려움을 다 겪었음을 이르는 말. 산전수전, 산전수전. 산에서도 싸우고 물에서도 싸웠다는 뜻으로 세상의 온갖 고생과 어려움을 다 겪었음을 이르는 말. 산전수전, 산전수전. 산에서도 싸우고 물에서도 싸웠다는 뜻으로 세상의 온갖 고생과 어려움을 다 겪었음을 이르는 말. 신원서판, 신원서판. 중국 당나라 때의 관리를 선출하던 네 가지 표준. 신원서판, 신원서판. 중국 당나라 때의 관리를 선출하던 네 가지 표준. 신원서판, 신원서판. 중국 당나라 때의 관리를 선출하던 네 가지 표준. 교각사루, 교각사루. 소의 뿔을 바로잡으려다가 소를 죽인다는 뜻으로 잘못된 점을 고치려다가 그 방법이나 정도가 지나쳐 오히려 이를 그르침을 이르는 말. 교각사루, 교각사루. 소의 뿔을 바로잡으려다가 소를 죽인다는 뜻으로 잘못된 점을 고치려다가 그 방법이나 정도가 지나쳐 오히려 이를 그르침을 이르는 말. 교각사루, 교각사루. 소의 뿔을 바로잡으려다가 소를 죽인다는 뜻으로 잘못된 점을 고치려다가 그 방법이나 정도가 지나쳐 오히려 이를 그르침을 이르는 말. 함흥차사, 함흥차사. 심부름을 가서 오지 아니하거나 늦게 온 사람을 이르는 말. 함흥차사, 함흥차사. 심부름을 가서 오지 아니하거나 늦게 온 사람을 이르는 말. 함흥차사, 함흥차사. 심부름을 가서 오지 아니하거나 늦게 온 사람을 이르는 말.
산자 수명, 산자 수명. 산은 자줏빛이고 물은 맑다는 뜻으로 경치가 아름다움을 이르는 말. 산자 수명, 산자 수명. 산은 자줏빛이고 물은 맑다는 뜻으로 경치가 아름다움을 이르는 말. 산자 수명, 산자 수명. 산은 자줏빛이고 물은 맑다는 뜻으로 경치가 아름다움을 이르는 말. 동병상련, 동병상련. 같은 병을 앓는 사람끼리 서로 가엾게 여긴다는 뜻으로 어려운 처지에 있는 사람끼리 서로 가엾게 여김을 이르는 말. 동병상련, 동병상련. 같은 병을 앓는 사람끼리 서로 가엾게 여긴다는 뜻으로 어려운 처지에 있는 사람끼리 서로 가엾게 여김을 이르는 말. 동병상련, 동병상련. 같은 병을 앓는 사람끼리 서로 가엾게 여긴다는 뜻으로 어려운 처지에 있는 사람끼리 서로 가엾게 여김을 이르는 말. 골육상잔, 골육상잔. 가까운 혈족끼리 서로 해치고 죽임. 골육상잔, 골육상잔. 가까운 혈족끼리 서로 해치고 죽임. 골육상잔, 골육상잔. 가까운 혈족끼리 서로 해치고 죽임. 수원수구, 수원수구. 누구를 원망하고 누구를 탓하겠냐는 뜻으로 남을 원망하거나 탓할 것이 없음을 이르는 말. 수원수구, 수원수구. 누구를 원망하고 누구를 탓하겠냐는 뜻으로 남을 원망하거나 탓할 것이 없음을 이르는 말. 수원수구, 수원수구. 누구를 원망하고 누구를 탓하겠냐는 뜻으로 남을 원망하거나 탓할 것이 없음을 이르는 말. 취생몽사, 취생몽사. 술에 취하여 자는 동안에 꾸는 꿈속에 살고 죽는다는 뜻으로 한평생을 아무 하는 일 없이 흐리멍덩하게 살아감을 비유적으로 이르는 말. 취생몽사, 취생몽사. 술에 취하여 자는 동안에 꾸는 꿈속에 살고 죽는다는 뜻으로 한평생을 아무 하는 일 없이 흐리멍덩하게 살아감을 비유적으로 이르는 말. 취생몽사, 취생몽사. 술에 취하여 자는 동안에 꾸는 꿈속에 살고 죽는다는 뜻으로 한평생을 아무 하는 일 없이 흐리멍덩하게 살아감을 비유적으로 이르는 말. 백중지간, 백중지간. 서로 우열을 가리기 힘든 형세. 백중지간, 백중지간. 서로 우열을 가리기 힘든 형세. 백중지간, 백중지간. 서로 우열을 가리기 힘든 형세. 주마간산, 주마간산. 말을 타고 달리며 산천을 구경한다는 뜻으로 자세히 살피지 아니하고 대충대충 보고 지나감을 이르는 말. 주마간산, 주마간산. 말을 타고 달리며 산천을 구경한다는 뜻으로 자세히 살피지 아니하고 대충대충 보고 지나감을 이르는 말. 주마간산, 주마간산. 말을 타고 달리며 산천을 구경한다는 뜻으로 자세히 살피지 아니하고 대충대충 보고 지나감을 이르는 말. 일망타진, 일망타진. 한 번 그물을 쳐서 고기를 다 잡는다는 뜻으로 어떤 무리를 한꺼번에 모조리 다 잡음을 이르는 말. 일망타진, 일망타진.
한 번 그물을 쳐서 고기를 다 잡는다는 뜻으로 어떤 무리를 한꺼번에 모조리 다 잡음을 이르는 말. 일망타진, 일망타진. 한 번 그물을 쳐서 고기를 다 잡는다는 뜻으로 어떤 무리를 한꺼번에 모조리 다 잡음을 이르는 말. 금이 환향, 금이 환향. 비단 옷을 입고 고향에 돌아온다는 뜻으로 출세를 하여 고향에 돌아가거나 돌아옴을 비유적으로 이르는 말. 금이 환향, 금이 환향. 비단 옷을 입고 고향에 돌아온다는 뜻으로 출세를 하여 고향에 돌아가거나 돌아옴을 비유적으로 이르는 말. 금이 환향, 금이 환향. 비단 옷을 입고 고향에 돌아온다는 뜻으로 출세를 하여 고향에 돌아가거나 돌아옴을 비유적으로 이르는 말. 고장난명, 고장난명. 왼손뼉만으로는 소리가 울리지 아니한다는 뜻으로 혼자의 힘만으로 어떤 일을 이루기 어려움을 이르는 말. 고장난명, 고장난명. 왼손뼉만으로는 소리가 울리지 아니한다는 뜻으로 혼자의 힘만으로 어떤 일을 이루기 어려움을 이르는 말. 고장난명, 고장난명. 왼손뼉만으로는 소리가 울리지 아니한다는 뜻으로 혼자의 힘만으로 어떤 일을 이루기 어려움을 이르는 말. 금이야행, 금이야행. 비단 옷을 입고 밤길을 다닌다는 뜻으로 자랑삼아 하지 않으면 생색이 나지 않음을 이르는 말. 금이야행, 금이야행. 비단 옷을 입고 밤길을 다닌다는 뜻으로 자랑삼아 하지 않으면 생색이 나지 않음을 이르는 말. 금이야행, 금이야행. 비단 옷을 입고 밤길을 다닌다는 뜻으로 자랑삼아 하지 않으면 생색이 나지 않음을 이르는 말. 삼성오신, 삼성오신. 매일 세 번 자신을 반성함. 삼성오신, 삼성오신. 매일 세 번 자신을 반성함. 삼성오신, 삼성오신. 매일 세 번 자신을 반성함. 오비이락, 오비이락. 까마귀 날자 배 떨어진다는 뜻으로 아무 관계도 없이 한 일이 공교롭게도 때가 같아 억울하게 의심을 받거나 난처한 위치에 서게 됨을 이르는 말. 오비이락, 오비이락. 까마귀 날자 배 떨어진다는 뜻으로 아무 관계도 없이 한 일이 공교롭게도 때가 같아 억울하게 의심을 받거나 난처한 위치에 서게 됨을 이르는 말. 오비이락, 오비이락. 까마귀 날자 배 떨어진다는 뜻으로 아무 관계도 없이 한 일이 공교롭게도 때가 같아 억울하게 의심을 받거나 난처한 위치에 서게 됨을 이르는 말. 다다익선, 다다익선. 많으면 많을수록 더욱 좋음. 다다익선, 다다익선. 많으면 많을수록 더욱 좋음. 다다익선, 다다익선. 많으면 많을수록 더욱 좋음. 군웅할거, 군웅할거. 여러 영웅이 각기 한 지방씩 차지하고 위세를 부림. 군웅할거, 군웅할거. 여러 영웅이 각기 한 지방씩 차지하고 위세를 부림. 군웅할거, 군웅할거. 여러 영웅이 각기 한 지방씩 차지하고 위세를 부림.
주지육님, 주지육님. 술로 연못을 이루고 고기로 숲을 이룬다는 뜻으로 호사스러운 술잔치를 이루는 말. 주지육님, 주지육님. 술로 연못을 이루고 고기로 숲을 이룬다는 뜻으로 호사스러운 술잔치를 이루는 말. 주지육님, 주지육님. 술로 연못을 이루고 고기로 숲을 이룬다는 뜻으로 호사스러운 술잔치를 이루는 말. 자가당착, 자가당착. 같은 사람의 말이나 행동이 앞뒤가 서로 맞지 아니하고 모순됨. 자가당착, 자가당착. 같은 사람의 말이나 행동이 앞뒤가 서로 맞지 아니하고 모순됨. 자가당착, 자가당착. 같은 사람의 말이나 행동이 앞뒤가 서로 맞지 아니하고 모순됨. 활용점정, 활용점정. 무슨 일을 하는데 가장 중요한 부분의 완성함을 비유적으로 이르는 말. 활용점정, 활용점정. 무슨 일을 하는데 가장 중요한 부분의 완성함을 비유적으로 이르는 말. 활용점정, 활용점정. 무슨 일을 하는데 가장 중요한 부분의 완성함을 비유적으로 이르는 말. 불문가지, 불문가지. 묻지 아니하여도 알 수 있음. 불문가지, 불문가지. 묻지 아니하여도 알 수 있음. 불문가지, 불문가지. 묻지 아니하여도 알 수 있음. 적수공권, 적수공권. 맨손과 맨주먹이라는 뜻으로 아무것도 가진 것이 없음을 이르는 말. 적수공권, 적수공권. 맨손과 맨주먹이라는 뜻으로 아무것도 가진 것이 없음을 이르는 말. 적수공권, 적수공권. 맨손과 맨주먹이라는 뜻으로 아무것도 가진 것이 없음을 이르는 말. 마이동풍, 마이동풍. 동풍이 말의 귀를 스쳐간다는 뜻으로 남의 말을 귀담아 듣지 아니하고 지나쳐 흘려버림을 이르는 말. 마이동풍, 마이동풍. 동풍이 말의 귀를 스쳐간다는 뜻으로 남의 말을 귀담아 듣지 아니하고 지나쳐 흘려버림을 이르는 말. 마이동풍, 마이동풍. 동풍이 말의 귀를 스쳐간다는 뜻으로 남의 말을 귀담아 듣지 아니하고 지나쳐 흘려버림을 이르는 말. 여민동락, 여민동락. 고기를 잡아서 굶주린 군사와 백성들을 먹인다. 여민동락, 여민동락. 고기를 잡아서 굶주린 군사와 백성들을 먹인다. 여민동락, 여민동락. 고기를 잡아서 굶주린 군사와 백성들을 먹인다. 명경지수, 명경지수. 맑은 거울과 고요한 물. 명경지수, 명경지수. 맑은 거울과 고요한 물. 명경지수, 명경지수. 맑은 거울과 고요한 물. 오리무중, 오리무중. 오리나 되는 짙은 안개 속에 있다는 뜻으로 무슨 일에 대하여 방향이나 갈피를 잡을 수 없음을 이르는 말. 오리무중, 오리무중.
올이나 되는 짙은 안개 속에 있다는 뜻으로 무슨 일에 대하여 방향이나 갈피를 잡을 수 없음을 이르는 말. 오리무중, 오리무중. 올이나 되는 짙은 안개 속에 있다는 뜻으로 무슨 일에 대하여 방향이나 갈피를 잡을 수 없음을 이르는 말. 환골탈태, 환골탈태. 뼈대를 바꾸어 끼고 태를 바꾸어 쓴다는 뜻으로 고인의 시문의 형식을 바꾸어서 그 짜임새와 수법이 먼저 것보다 잘 되게 함을 이르는 말. 환골탈태, 환골탈태. 뼈대를 바꾸어 끼고 태를 바꾸어 쓴다는 뜻으로 고인의 시문의 형식을 바꾸어서 그 짜임새와 수법이 먼저 것보다 잘 되게 함을 이르는 말. 환골탈태, 환골탈태. 뼈대를 바꾸어 끼고 태를 바꾸어 쓴다는 뜻으로 고인의 시문의 형식을 바꾸어서 그 짜임새와 수법이 먼저 것보다 잘 되게 함을 이르는 말. 도청도설, 도청도설. 길에서 듣고 길에서 말한다는 뜻으로 길거리에 퍼져 돌아다니는 뜬소문을 이르는 말. 도청도설, 도청도설. 길에서 듣고 길에서 말한다는 뜻으로 길거리에 퍼져 돌아다니는 뜬소문을 이르는 말. 도청도설, 도청도설. 길에서 듣고 길에서 말한다는 뜻으로 길거리에 퍼져 돌아다니는 뜬소문을 이르는 말. 경거망동, 경거망동. 경솔하여 생각 없이 망령되게 행동함. 경거망동, 경거망동. 경솔하여 생각 없이 망령되게 행동함. 경거망동, 경거망동. 경솔하여 생각 없이 망령되게 행동함. 불원천리, 불원천리. 천리길도 멀다고 여기지 않음. 불원천리, 불원천리. 천리길도 멀다고 여기지 않음. 불원천리, 불원천리. 천리길도 멀다고 여기지 않음. 불문곡직, 불문곡직. 옳고 그름을 따지지 아니함. 불문곡직, 불문곡직. 옳고 그름을 따지지 아니함. 불문곡직, 불문곡직. 옳고 그름을 따지지 아니함. 감탄고토, 감탄고토. 달면 삼키고 쓰면 뱉는다는 뜻으로 자신의 비위에 따라서 사리의 옳고 그름을 판단함을 이르는 말. 감탄고토, 감탄고토. 달면 삼키고 쓰면 뱉는다는 뜻으로 자신의 비위에 따라서 사리의 옳고 그름을 판단함을 이르는 말. 감탄고토, 감탄고토. 달면 삼키고 쓰면 뱉는다는 뜻으로 자신의 비위에 따라서 사리의 옳고 그름을 판단함을 이르는 말. 배은망덕, 배은망덕. 남에게 입은 은덕을 저버리고 배신하는 태도가 있음. 배은망덕, 배은망덕. 남에게 입은 은덕을 저버리고 배신하는 태도가 있음. 배은망덕, 배은망덕. 남에게 입은 은덕을 저버리고 배신하는 태도가 있음. 설상가상, 설상가상. 눈 위에 서리가 덮인다는 뜻으로 난처한 일이나 불행한 일이 잇따라 일어남을 이르는 말.
설상가상, 설상가상. 눈 위에 서리가 덮인다는 뜻으로 난처한 일이나 불행한 일이 잇따라 일어남을 이르는 말. 설상가상, 설상가상. 눈 위에 서리가 덮인다는 뜻으로 난처한 일이나 불행한 일이 잇따라 일어남을 이르는 말. 역지사지, 역지사지. 처지를 바꾸어서 생각하여 봄. 역지사지, 역지사지. 처지를 바꾸어서 생각하여 봄. 역지사지, 역지사지. 처지를 바꾸어서 생각하여 봄. 전전반측, 전전반측. 누워서 몸을 이리저리 뒤척이며 잠을 이루지 못함. 전전반측, 전전반측. 누워서 몸을 이리저리 뒤척이며 잠을 이루지 못함. 전전반측, 전전반측. 누워서 몸을 이리저리 뒤척이며 잠을 이루지 못함. 속수무책, 속수무책. 손을 묶은 것처럼 어찌할 도리가 없어 꼼짝 못함. 속수무책, 속수무책. 손을 묶은 것처럼 어찌할 도리가 없어 꼼짝 못함. 속수무책, 속수무책. 손을 묶은 것처럼 어찌할 도리가 없어 꼼짝 못함. 고진감래, 고진감래. 쓴 것이 닿으면 단 것이 온다는 뜻으로 고생 끝에 즐거움이 옴을 이르는 말. 고진감래, 고진감래. 쓴 것이 닿으면 단 것이 온다는 뜻으로 고생 끝에 즐거움이 옴을 이르는 말. 고진감래, 고진감래. 쓴 것이 닿으면 단 것이 온다는 뜻으로 고생 끝에 즐거움이 옴을 이르는 말. 태연자약, 태연자약. 마음에 어떠한 충동을 받아도 움직임이 없이 천연스러움. 태연자약, 태연자약. 마음에 어떠한 충동을 받아도 움직임이 없이 천연스러움. 태연자약, 태연자약. 마음에 어떠한 충동을 받아도 움직임이 없이 천연스러움. 명제 경각, 명제 경각. 거의 죽게 되어 곧 숨이 끊어질 지경의 이름. 명제 경각, 명제 경각. 거의 죽게 되어 곧 숨이 끊어질 지경의 이름. 명제 경각, 명제 경각. 거의 죽게 되어 곧 숨이 끊어질 지경의 이름. 오비삼척, 오비삼척. 내 코가 석자라는 뜻으로 자기 사정이 급하여 남을 돌볼 겨를이 없음을 이르는 말. 오비삼척, 오비삼척. 내 코가 석자라는 뜻으로 자기 사정이 급하여 남을 돌볼 겨를이 없음을 이르는 말. 오비삼척, 오비삼척. 내 코가 석자라는 뜻으로 자기 사정이 급하여 남을 돌볼 겨를이 없음을 이르는 말. 자업자득, 자업자득. 자기가 저지른 일의 결과를 자기가 받음. 자업자득, 자업자득. 자기가 저지른 일의 결과를 자기가 받음. 자업자득, 자업자득. 자기가 저지른 일의 결과를 자기가 받음. 전화위복, 전화위복. 재앙과 근심, 걱정이 바뀌어 오히려 복이 됨.
전화위복, 전화위복. 재앙과 근심, 걱정이 바뀌어 오히려 복이 됨. 전화위복, 전화위복. 재앙과 근심, 걱정이 바뀌어 오히려 복이 됨. 가인 박명, 가인 박명. 미인은 불행하거나 병약하여 요절하는 일이 많음. 가인 박명, 가인 박명. 미인은 불행하거나 병약하여 요절하는 일이 많음. 가인 박명, 가인 박명. 미인은 불행하거나 병약하여 요절하는 일이 많음. 살신성인, 살신성인. 자기의 몸을 희생하여 인을 이룸. 살신성인, 살신성인. 자기의 몸을 희생하여 인을 이룸. 살신성인, 살신성인. 자기의 몸을 희생하여 인을 이룸. 진퇴유곡, 진퇴유곡. 이러지도 저러지도 못하고 꼼짝할 수 없는 궁지. 진퇴유곡, 진퇴유곡. 이러지도 저러지도 못하고 꼼짝할 수 없는 궁지. 진퇴유곡, 진퇴유곡. 이러지도 저러지도 못하고 꼼짝할 수 없는 궁지. 한단지몽, 한단지몽. 인생과 영화의 덧없음을 이르는 말. 한단지몽, 한단지몽. 인생과 영화의 덧없음을 이르는 말. 한단지몽, 한단지몽. 인생과 영화의 덧없음을 이르는 말. 조령모개, 조령모개. 아침에 명령을 내렸다가 저녁에 다시 고친다는 뜻으로 법령을 자꾸 고쳐서 갈피를 잡기가 어려움을 이르는 말. 조령모개, 조령모개. 아침에 명령을 내렸다가 저녁에 다시 고친다는 뜻으로 법령을 자꾸 고쳐서 갈피를 잡기가 어려움을 이르는 말. 조령모개, 조령모개. 아침에 명령을 내렸다가 저녁에 다시 고친다는 뜻으로 법령을 자꾸 고쳐서 갈피를 잡기가 어려움을 이르는 말. 식자우환, 식자우환. 학식이 있는 것이 오히려 근심을 사게 됨. 식자우환, 식자우환. 학식이 있는 것이 오히려 근심을 사게 됨. 식자우환, 식자우환. 학식이 있는 것이 오히려 근심을 사게 됨. 백전노장, 백전노장. 수많은 싸움을 치른 노련한 장수. 백전노장, 백전노장. 수많은 싸움을 치른 노련한 장수. 백전노장, 백전노장. 수많은 싸움을 치른 노련한 장수. 위기일발, 위기일발. 여유가 조금도 없이 몹시 절박한 순간. 위기일발, 위기일발. 여유가 조금도 없이 몹시 절박한 순간. 위기일발, 위기일발. 여유가 조금도 없이 몹시 절박한 순간. 인면수심, 인면수심.
사람의 얼굴을 하고 있으나 마음은 짐승과 같다는 뜻으로 마음이나 행동이 몹시 흉악함을 이르는 말. 인면수심, 인면수심. 사람의 얼굴을 하고 있으나 마음은 짐승과 같다는 뜻으로 마음이나 행동이 몹시 흉악함을 이르는 말. 인면수심, 인면수심. 사람의 얼굴을 하고 있으나 마음은 짐승과 같다는 뜻으로 마음이나 행동이 몹시 흉악함을 이르는 말. 구상유치, 구상유치. 입에서 아직 전내가 난다는 뜻으로 말이나 행동이 유치함을 이르는 말. 구상유치, 구상유치. 입에서 아직 전내가 난다는 뜻으로 말이나 행동이 유치함을 이르는 말. 구상유치, 구상유치. 입에서 아직 전내가 난다는 뜻으로 말이나 행동이 유치함을 이르는 말. 약육강식, 약육강식. 약한 자가 강한 자에게 먹힌다는 뜻으로 강한 자가 약한 자를 희생시켜서 번영하거나 약한 자가 강한 자에게 끝내는 멸망됨을 이르는 말. 약육강식, 약육강식. 약한 자가 강한 자에게 먹힌다는 뜻으로 강한 자가 약한 자를 희생시켜서 번영하거나 약한 자가 강한 자에게 끝내는 멸망됨을 이르는 말. 약육강식, 약육강식. 약한 자가 강한 자에게 먹힌다는 뜻으로 강한 자가 약한 자를 희생시켜서 번영하거나 약한 자가 강한 자에게 끝내는 멸망됨을 이르는 말. 염화시중, 염화시중. 말로 통하지 아니하고 마음에서 마음으로 전하는 일. 염화시중, 염화시중. 말로 통하지 아니하고 마음에서 마음으로 전하는 일. 염화시중, 염화시중. 말로 통하지 아니하고 마음에서 마음으로 전하는 일. 문경지교, 문경지교. 서로를 위해서라면 목이 잘린다 해도 후회하지 않을 정도의 사이라는 뜻으로 생사를 같이 할 수 있는 아주 가까운 사이 또는 그런 친구를 이르는 말. 문경지교, 문경지교. 서로를 위해서라면 목이 잘린다 해도 후회하지 않을 정도의 사이라는 뜻으로 생사를 같이 할 수 있는 아주 가까운 사이 또는 그런 친구를 이르는 말. 문경지교, 문경지교. 서로를 위해서라면 목이 잘린다 해도 후회하지 않을 정도의 사이라는 뜻으로 생사를 같이 할 수 있는 아주 가까운 사이 또는 그런 친구를 이르는 말. 자승자박, 자승자박. 자기의 줄로 자기 몸을 올가 묶는다는 뜻으로 자기가 한 말과 행동에 자기 자신이 얽혀 곤란하게 됨을 비유적으로 이르는 말. 자승자박, 자승자박. 자기의 줄로 자기 몸을 올가 묶는다는 뜻으로 자기가 한 말과 행동에 자기 자신이 얽혀 곤란하게 됨을 비유적으로 이르는 말. 자승자박, 자승자박. 자기의 줄로 자기 몸을 올가 묶는다는 뜻으로 자기가 한 말과 행동에 자기 자신이 얽혀 곤란하게 됨을 비유적으로 이르는 말. 분골쇄신, 분골쇄신. 뼈를 가루로 만들고 몸을 부순다는 뜻으로 정성으로 노력함을 이르는 말. 분골쇄신, 분골쇄신. 뼈를 가루로 만들고 몸을 부순다는 뜻으로 정성으로 노력함을 이르는 말. 분골쇄신, 분골쇄신. 뼈를 가루로 만들고 몸을 부순다는 뜻으로 정성으로 노력함을 이르는 말.
부환회동, 부환회동. 줏대 없이 남의 의견에 따라 움직임. 부환회동, 부환회동. 줏대 없이 남의 의견에 따라 움직임. 부환회동, 부환회동. 줏대 없이 남의 의견에 따라 움직임. 아전인수, 아전인수. 자기 눈에 물대기라는 뜻으로 자기에게만 이롭게 되도록 생각하거나 행동함을 이르는 말. 아전인수, 아전인수. 자기 눈에 물대기라는 뜻으로 자기에게만 이롭게 되도록 생각하거나 행동함을 이르는 말. 아전인수, 아전인수. 자기 눈에 물대기라는 뜻으로 자기에게만 이롭게 되도록 생각하거나 행동함을 이르는 말. 화사첨족, 화사첨족. 뱀을 다 그리고 나서 있지도 아니한 발을 덧붙여 그려넣는다는 뜻으로 쓸데없는 군짓을 하여 도리어 잘못되게 함을 이르는 말. 화사첨족, 화사첨족. 뱀을 다 그리고 나서 있지도 아니한 발을 덧붙여 그려넣는다는 뜻으로 쓸데없는 군짓을 하여 도리어 잘못되게 함을 이르는 말. 화사첨족, 화사첨족. 뱀을 다 그리고 나서 있지도 아니한 발을 덧붙여 그려넣는다는 뜻으로 쓸데없는 군짓을 하여 도리어 잘못되게 함을 이르는 말. 5월 동주, 5월 동주. 서로 적의를 품은 사람들이 한자리에 있게 된 경우나 서로 협력하여야 하는 상황을 비유적으로 이르는 말. 5월 동주, 5월 동주. 서로 적의를 품은 사람들이 한자리에 있게 된 경우나 서로 협력하여야 하는 상황을 비유적으로 이르는 말. 5월 동주, 5월 동주. 서로 적의를 품은 사람들이 한자리에 있게 된 경우나 서로 협력하여야 하는 상황을 비유적으로 이르는 말. 세옹지마, 세옹지마. 인생의 기룡화복은 변화가 많아서 예측하기가 어렵다는 말. 세옹지마, 세옹지마. 인생의 기룡화복은 변화가 많아서 예측하기가 어렵다는 말. 세옹지마, 세옹지마. 인생의 기룡화복은 변화가 많아서 예측하기가 어렵다는 말. 절치부심, 절치부심. 몹시 분하여 이를 갈며 속을 썩임. 절치부심, 절치부심. 몹시 분하여 이를 갈며 속을 썩임. 절치부심, 절치부심. 몹시 분하여 이를 갈며 속을 썩임. 후생가회, 후생가회. 젊은 후학들을 두려워할 만하다는 뜻으로 후진들이 선배들보다 젊고 기력이 좋아 학문을 닦음에 따라 큰 인물이 될 수 있으므로 가히 두렵다는 말. 후생가회, 후생가회. 젊은 후학들을 두려워할 만하다는 뜻으로 후진들이 선배들보다 젊고 기력이 좋아 학문을 닦음에 따라 큰 인물이 될 수 있으므로 가히 두렵다는 말. 후생가회, 후생가회. 젊은 후학들을 두려워할 만하다는 뜻으로 후진들이 선배들보다 젊고 기력이 좋아 학문을 닦음에 따라 큰 인물이 될 수 있으므로 가히 두렵다는 말. 전광석화, 전광석화. 번갯불이나 부싯돌의 불이 번쩍거리는 것과 같이 매우 짧은 시간이나 매우 재빠른 움직임 따위를 비유적으로 이르는 말. 전광석화, 전광석화.
번갯불이나 부싯돌의 불이 번쩍거리는 것과 같이 매우 짧은 시간이나 매우 재빠른 움직임 따위를 비유적으로 이르는 말. 전광석화, 전광석화. 번갯불이나 부싯돌의 불이 번쩍거리는 것과 같이 매우 짧은 시간이나 매우 재빠른 움직임 따위를 비유적으로 이르는 말. 수어지교, 수어지교. 물이 없으면 살 수 없는 물고기와 물의 관계라는 뜻으로 아주 친밀하여 떨어질 수 없는 사이를 비유적으로 이르는 말. 수어지교, 수어지교. 물이 없으면 살 수 없는 물고기와 물의 관계라는 뜻으로 아주 친밀하여 떨어질 수 없는 사이를 비유적으로 이르는 말. 수어지교, 수어지교. 물이 없으면 살 수 없는 물고기와 물의 관계라는 뜻으로 아주 친밀하여 떨어질 수 없는 사이를 비유적으로 이르는 말. 조삼모사, 조삼모사. 간사한 꾀로 남을 속여 희롱함을 이르는 말. 조삼모사, 조삼모사. 간사한 꾀로 남을 속여 희롱함을 이르는 말. 조삼모사, 조삼모사. 간사한 꾀로 남을 속여 희롱함을 이르는 말. 남부여대, 남부여대. 남자는 지고 여자는 인다는 뜻으로 가난한 사람들이 살 곳을 찾아 이리저리 떠돌아다님을 비유적으로 이르는 말. 남부여대, 남부여대. 남자는 지고 여자는 인다는 뜻으로 가난한 사람들이 살 곳을 찾아 이리저리 떠돌아다님을 비유적으로 이르는 말. 남부여대, 남부여대. 남자는 지고 여자는 인다는 뜻으로 가난한 사람들이 살 곳을 찾아 이리저리 떠돌아다님을 비유적으로 이르는 말. 흥진비례, 흥진비례. 즐거운 일이 다하면 슬픈 일이 닥쳐온다는 뜻으로 세상 일은 순환되는 것임을 이르는 말. 흥진비례, 흥진비례. 즐거운 일이 다하면 슬픈 일이 닥쳐온다는 뜻으로 세상 일은 순환되는 것임을 이르는 말. 흥진비례, 흥진비례. 즐거운 일이 다하면 슬픈 일이 닥쳐온다는 뜻으로 세상 일은 순환되는 것임을 이르는 말. 우이독경, 우이독경. 쇠귀의 경읽기라는 뜻으로 아무리 가르치고 일러주어도 알아듣지 못함을 이르는 말. 우이독경, 우이독경. 쇠귀의 경읽기라는 뜻으로 아무리 가르치고 일러주어도 알아듣지 못함을 이르는 말. 우이독경, 우이독경. 쇠귀의 경읽기라는 뜻으로 아무리 가르치고 일러주어도 알아듣지 못함을 이르는 말. 백골난망, 백골난망. 죽어서 백골이 되어도 잊을 수 없다는 뜻으로 남에게 큰 은덕을 입었을 때 고마움의 뜻으로 이르는 말. 백골난망, 백골난망. 죽어서 백골이 되어도 잊을 수 없다는 뜻으로 남에게 큰 은덕을 입었을 때 고마움의 뜻으로 이르는 말. 백골난망, 백골난망. 죽어서 백골이 되어도 잊을 수 없다는 뜻으로 남에게 큰 은덕을 입었을 때 고마움의 뜻으로 이르는 말. 송구영신, 송구영신. 묵은 해를 보내고 새해를 맞음. 송구영신, 송구영신. 묵은 해를 보내고 새해를 맞음. 송구영신, 송구영신. 묵은 해를 보내고 새해를 맞음.
문일지십, 문일지십. 하나를 듣고 열 가지를 미루어 안다는 뜻으로 지극히 총명함을 이르는 말. 문일지십, 문일지십. 하나를 듣고 열 가지를 미루어 안다는 뜻으로 지극히 총명함을 이르는 말. 문일지십, 문일지십. 하나를 듣고 열 가지를 미루어 안다는 뜻으로 지극히 총명함을 이르는 말. 호사다마, 호사다마. 좋은 일에는 흔히 방해되는 일이 많음. 호사다마, 호사다마. 좋은 일에는 흔히 방해되는 일이 많음. 호사다마, 호사다마. 좋은 일에는 흔히 방해되는 일이 많음. 사통팔달, 사통팔달. 도로나 교통망, 통신망 따위가 이리저리 사방으로 통함. 사통팔달, 사통팔달. 도로나 교통망, 통신망 따위가 이리저리 사방으로 통함. 사통팔달, 사통팔달. 도로나 교통망, 통신망 따위가 이리저리 사방으로 통함. 유유상종, 유유상종. 같은 무리끼리 서로 사귐. 유유상종, 유유상종. 같은 무리끼리 서로 사귐. 유유상종, 유유상종. 같은 무리끼리 서로 사귐. 면종복배, 면종복배. 겉으로는 복종하는 체하면서 내심으로는 배반함. 면종복배, 면종복배. 겉으로는 복종하는 체하면서 내심으로는 배반함. 면종복배, 면종복배. 겉으로는 복종하는 체하면서 내심으로는 배반함. 자중질환, 자중질환. 같은 편끼리 하는 싸움. 자중질환, 자중질환. 같은 편끼리 하는 싸움. 자중질환, 자중질환. 같은 편끼리 하는 싸움. 정문일침, 정문일침. 정수리에 침을 놓는다는 뜻으로 따끔한 충고나 교훈을 이르는 말. 정문일침, 정문일침. 정수리에 침을 놓는다는 뜻으로 따끔한 충고나 교훈을 이르는 말. 정문일침, 정문일침. 정수리에 침을 놓는다는 뜻으로 따끔한 충고나 교훈을 이르는 말. 과유불급, 과유불급. 정도를 지나침은 미치지 못함과 같다는 뜻으로 중용이 중요함을 이르는 말. 과유불급, 과유불급. 정도를 지나침은 미치지 못함과 같다는 뜻으로 중용이 중요함을 이르는 말. 과유불급, 과유불급. 정도를 지나침은 미치지 못함과 같다는 뜻으로 중용이 중요함을 이르는 말. 일석이조, 일석이조. 돌 한 개를 던져 새 두 마리를 잡는다는 뜻으로 동시에 두 가지 이득을 봄을 이르는 말. 일석이조, 일석이조. 돌 한 개를 던져 새 두 마리를 잡는다는 뜻으로 동시에 두 가지 이득을 봄을 이르는 말. 일석이조, 일석이조. 돌 한 개를 던져 새 두 마리를 잡는다는 뜻으로 동시에 두 가지 이득을 봄을 이르는 말.
조강지처, 조강지처. 지게미와 쌀겨로 끼니를 이을 때의 아내라는 뜻으로 몹시 가난하고 천할 때의 고생을 함께 겪어온 아내를 이르는 말. 조강지처, 조강지처. 지게미와 쌀겨로 끼니를 이을 때의 아내라는 뜻으로 몹시 가난하고 천할 때의 고생을 함께 겪어온 아내를 이르는 말. 조강지처, 조강지처. 지게미와 쌀겨로 끼니를 이을 때의 아내라는 뜻으로 몹시 가난하고 천할 때의 고생을 함께 겪어온 아내를 이르는 말. 경이원지, 경이원지. 공경하되 가까이 하지는 않음. 경이원지, 경이원지. 공경하되 가까이 하지는 않음. 경이원지, 경이원지. 공경하되 가까이 하지는 않음. 양두구육, 양두구육. 양의 머리를 걸어놓고 개고기를 판다는 뜻으로 겉보기만 그럴듯하게 보이고 속은 변변하지 아니함을 이르는 말. 양두구육, 양두구육. 양의 머리를 걸어놓고 개고기를 판다는 뜻으로 겉보기만 그럴듯하게 보이고 속은 변변하지 아니함을 이르는 말. 양두구육, 양두구육. 양의 머리를 걸어놓고 개고기를 판다는 뜻으로 겉보기만 그럴듯하게 보이고 속은 변변하지 아니함을 이르는 말. 양상군자, 양상군자. 들보 위의 군자라는 뜻으로 도둑을 완곡하게 이르는 말. 양상군자, 양상군자. 들보 위의 군자라는 뜻으로 도둑을 완곡하게 이르는 말. 양상군자, 양상군자. 들보 위의 군자라는 뜻으로 도둑을 완곡하게 이르는 말. 타산지석, 타산지석. 다른 산의 나쁜 돌이라도 자신의 산의 옥돌을 가는 데에 쓸 수 있다는 뜻으로 본이 되지 않은 남의 말이나 행동도 자신의 지식과 인격을 수양하는 데에 도움이 될 수 있음을 비유적으로 나타낸 말. 타산지석, 타산지석. 다른 산의 나쁜 돌이라도 자신의 산의 옥돌을 가는 데에 쓸 수 있다는 뜻으로 본이 되지 않은 남의 말이나 행동도 자신의 지식과 인격을 수양하는 데에 도움이 될 수 있음을 비유적으로 나타낸 말. 타산지석, 타산지석. 다른 산의 나쁜 돌이라도 자신의 산의 옥돌을 가는 데에 쓸 수 있다는 뜻으로 본이 되지 않은 남의 말이나 행동도 자신의 지식과 인격을 수양하는 데에 도움이 될 수 있음을 비유적으로 나타낸 말. 용두사미, 용두사미. 용의 머리와 뱀의 꼬리라는 뜻으로 처음은 왕성하나 끝이 부진한 현상을 이르는 말. 용두사미, 용두사미. 용의 머리와 뱀의 꼬리라는 뜻으로 처음은 왕성하나 끝이 부진한 현상을 이르는 말. 용두사미, 용두사미. 용의 머리와 뱀의 꼬리라는 뜻으로 처음은 왕성하나 끝이 부진한 현상을 이르는 말. 명약관화, 명약관화. 불을 보듯 분명하고 뻔함. 명약관화, 명약관화. 불을 보듯 분명하고 뻔함. 명약관화, 명약관화. 불을 보듯 분명하고 뻔함. 남가일몽, 남가일몽. 꿈과 같이 헛된 한때의 부귀영화를 이르는 말. 남가일몽,
남가일몽. 꿈과 같이 헛된 한때의 부귀영화를 이르는 말. 남가일몽. 남가일몽. 꿈과 같이 헛된 한때의 부귀영화를 이르는 말. 백면서생. 백면서생. 한갓 글만 읽고 세상 일에는 전혀 경험이 없는 사람. 백면서생. 백면서생. 한갓 글만 읽고 세상 일에는 전혀 경험이 없는 사람. 백면서생. 백면서생. 한갓 글만 읽고 세상 일에는 전혀 경험이 없는 사람. 관포지교. 관포지교. 관중과 포숙의 사귐이란 뜻으로 우정이 아주 돈독한 친구관계를 이르는 말. 관포지교. 관포지교. 관중과 포숙의 사귐이란 뜻으로 우정이 아주 돈독한 친구관계를 이르는 말. 관포지교. 관포지교. 관중과 포숙의 사귐이란 뜻으로 우정이 아주 돈독한 친구관계를 이르는 말. 건곤일척. 건곤일척. 주사위를 던져 승패를 건다는 뜻으로 운명을 걸고 단판거리로 승부를 겨룸을 이르는 말. 건곤일척. 건곤일척. 주사위를 던져 승패를 건다는 뜻으로 운명을 걸고 단판거리로 승부를 겨룸을 이르는 말. 건곤일척. 건곤일척. 주사위를 던져 승패를 건다는 뜻으로 운명을 걸고 단판거리로 승부를 겨룸을 이르는 말. 괄목상대. 괄목상대. 눈을 비비고 상대편을 본다는 뜻으로 남의 학식이나 재주가 놀랄 만큼 부쩍 늘음을 이르는 말. 괄목상대. 괄목상대. 눈을 비비고 상대편을 본다는 뜻으로 남의 학식이나 재주가 놀랄 만큼 부쩍 늘음을 이르는 말. 괄목상대. 괄목상대. 눈을 비비고 상대편을 본다는 뜻으로 남의 학식이나 재주가 놀랄 만큼 부쩍 늘음을 이르는 말. 가렴주구. 가렴주구. 세금을 가혹하게 거두어들이고 무리하게 재물을 빼앗음. 가렴주구. 가렴주구. 세금을 가혹하게 거두어들이고 무리하게 재물을 빼앗음. 가렴주구. 가렴주구. 세금을 가혹하게 거두어들이고 무리하게 재물을 빼앗음. 청이불문. 청이불문. 듣고도 못 들은 체함. 청이불문. 청이불문. 듣고도 못 들은 체함. 청이불문. 청이불문. 듣고도 못 들은 체함. 감언이설. 감언이설. 귀가 솔깃하도록 남의 비위를 맞추거나 이로운 조건을 내세워 꿰는 말. 감언이설. 감언이설. 귀가 솔깃하도록 남의 비위를 맞추거나 이로운 조건을 내세워 꿰는 말. 감언이설. 감언이설. 귀가 솔깃하도록 남의 비위를 맞추거나 이로운 조건을 내세워 꿰는 말. 부전자전. 부전자전. 아들의 성격이나 생활습관 따위가 아버지로부터 대물림된 것처럼 같거나 비슷함. 부전자전. 부전자전.
아들의 성격이나 생활 습관 따위가 아버지로부터 대물림된 것처럼 같거나 비슷함. 부전자전, 부전자전. 아들의 성격이나 생활 습관 따위가 아버지로부터 대물림된 것처럼 같거나 비슷함. 외유내강, 외유내강. 겉으로는 부드럽고 순하게 보이나 속은 곧고 굳셈. 외유내강, 외유내강. 겉으로는 부드럽고 순하게 보이나 속은 곧고 굳셈. 외유내강, 외유내강. 겉으로는 부드럽고 순하게 보이나 속은 곧고 굳셈. 오합지졸, 오합지졸. 까마귀가 모인 것처럼 질서가 없이 모인 병졸이라는 뜻으로 임시로 모여들어서 규율이 없고 무질서한 병졸 또는 군중을 이르는 말. 오합지졸, 오합지졸. 까마귀가 모인 것처럼 질서가 없이 모인 병졸이라는 뜻으로 임시로 모여들어서 규율이 없고 무질서한 병졸 또는 군중을 이르는 말. 오합지졸, 오합지졸. 까마귀가 모인 것처럼 질서가 없이 모인 병졸이라는 뜻으로 임시로 모여들어서 규율이 없고 무질서한 병졸 또는 군중을 이르는 말. 칠종칠금, 칠종칠금. 마음대로 잡았다 놓아주었다 함을 이르는 말. 칠종칠금, 칠종칠금. 마음대로 잡았다 놓아주었다 함을 이르는 말. 칠종칠금, 칠종칠금. 마음대로 잡았다 놓아주었다 함을 이르는 말. 금과 옥조, 금과 옥조. 금이나 옥처럼 귀중히 여겨 꼭 지켜야 할 법칙이나 규정. 금과 옥조, 금과 옥조. 금이나 옥처럼 귀중히 여겨 꼭 지켜야 할 법칙이나 규정. 금과 옥조, 금과 옥조. 금이나 옥처럼 귀중히 여겨 꼭 지켜야 할 법칙이나 규정. 출가 외인, 출가 외인. 시집간 딸은 친정 사람이 아니고 남이나 마찬가지라는 뜻으로 이르는 말. 출가 외인, 출가 외인. 시집간 딸은 친정 사람이 아니고 남이나 마찬가지라는 뜻으로 이르는 말. 출가 외인, 출가 외인. 시집간 딸은 친정 사람이 아니고 남이나 마찬가지라는 뜻으로 이르는 말. 중구난방, 중구난방. 무사람의 말을 막기가 어렵다는 뜻으로 막기 어려울 정도로 여럿이 마구 짓거림을 이르는 말. 중구난방, 중구난방. 무사람의 말을 막기가 어렵다는 뜻으로 막기 어려울 정도로 여럿이 마구 짓거림을 이르는 말. 중구난방, 중구난방. 무사람의 말을 막기가 어렵다는 뜻으로 막기 어려울 정도로 여럿이 마구 짓거림을 이르는 말. 대기만성, 대기만성. 큰 그릇을 만드는 데는 시간이 오래 걸린다는 뜻으로 크게 될 사람은 늦게 이루어짐을 이르는 말. 대기만성, 대기만성. 큰 그릇을 만드는 데는 시간이 오래 걸린다는 뜻으로 크게 될 사람은 늦게 이루어짐을 이르는 말. 대기만성, 대기만성. 큰 그릇을 만드는 데는 시간이 오래 걸린다는 뜻으로 크게 될 사람은 늦게 이루어짐을 이르는 말.
난형난제, 난형난제. 누구를 형이라 하고 누구를 아우라 하기 어렵다는 뜻으로 두 사물이 비슷하여 낮고 못함을 정하기 어려움을 이르는 말. 난형난제, 난형난제. 누구를 형이라 하고 누구를 아우라 하기 어렵다는 뜻으로 두 사물이 비슷하여 낮고 못함을 정하기 어려움을 이르는 말. 난형난제, 난형난제. 누구를 형이라 하고 누구를 아우라 하기 어렵다는 뜻으로 두 사물이 비슷하여 낮고 못함을 정하기 어려움을 이르는 말. 문전성시, 문전성시. 찾아오는 사람이 많아 집 문 앞이 시장을 이루다시피 함을 이르는 말. 문전성시, 문전성시. 찾아오는 사람이 많아 집 문 앞이 시장을 이루다시피 함을 이르는 말. 문전성시, 문전성시. 찾아오는 사람이 많아 집 문 앞이 시장을 이루다시피 함을 이르는 말. 독불장군, 독불장군. 무슨 일이든 자기 생각대로 혼자서 처리하는 사람. 독불장군, 독불장군. 무슨 일이든 자기 생각대로 혼자서 처리하는 사람. 독불장군, 독불장군. 무슨 일이든 자기 생각대로 혼자서 처리하는 사람. 인산인해, 인산인해. 사람이 산을 이루고 바다를 이루었다는 뜻으로 사람이 수없이 많이 모인 상태를 이르는 말. 인산인해, 인산인해. 사람이 산을 이루고 바다를 이루었다는 뜻으로 사람이 수없이 많이 모인 상태를 이르는 말. 인산인해, 인산인해. 사람이 산을 이루고 바다를 이루었다는 뜻으로 사람이 수없이 많이 모인 상태를 이르는 말. 임기응변. 그때그때 처한 사태에 맞추어 즉각 그 자리에서 결정하거나 처리함. 군개이라. 달개 무리 가운데에서 한 마리의 학이란 뜻으로 많은 사람 가운데서 뛰어난 인물을 이르는 말. 부창부수. 남편이 주장하고 아내가 이에 잘 따름. 동상이몽. 같은 자리에 자면서 다른 꿈을 꾼다는 뜻으로 겉으로는 같이 행동하면서도 속으로는 각각 딴 생각을 하고 있음을 이르는 말. 천재이루. 천년 동안 단 한 번 만난다는 뜻으로 좀처럼 만나기 어려운 좋은 기회를 이르는 말. 공중누각. 공중에 떠있는 누각이라는 뜻으로 아무런 근거나 토대가 없는 사물이나 생각을 비유적으로 이르는 말. 권토중래. 땅을 말아 일으킬 것 같은 기세로 다시 온다는 뜻으로 한번 실패하였으나 힘을 회복하여 다시 쳐들어옴을 이르는 말. 유구무언. 입은 있어도 말은 없다는 뜻으로 변명할 말이 없거나 변명을 못함을 이르는 말. 작심삼일. 단단히 먹은 마음이 사흘을 가지 못한다는 뜻으로 결심이 굳지 못함을 이르는 말. 언어도단. 말할 길이 끊어졌다는 뜻으로 어이가 없어서 말하려 해도 말할 수 없음을 이르는 말. 자초지종.
처음부터 끝까지의 과정. 춘추 필법. 춘추와 같이 비판적이고 엄정한 필법을 이르는 말. 근묵자흑. 먹을 가까이 하는 사람은 검어진다는 뜻으로 나쁜 사람과 가까이 지내면 나쁜 버릇에 물들기 쉬움을 비유적으로 이르는 말. 자포자기. 절망에 빠져 자신을 스스로 포기하고 돌아보지 아니함. 연못구어. 나무에 올라가서 물고기를 구한다는 뜻으로 도저히 불가능한 일을 굳이 하려함을 비유적으로 이르는 말. 안빈낙도. 가난한 생활을 하면서도 편안한 마음으로 도를 즐겨 지킴. 언중유골. 말 속에 뼈가 있다는 뜻으로 예사로운 말 속에 단단한 속뜻이 들어있음을 이르는 말. 내우외환. 나라 안팎의 여러 가지 어려움. 유종지미. 한번 시작한 일을 끝까지 잘하여 끝맺음이 좋음. 단도직입. 혼자서 칼 한 자루를 들고 적진으로 곧장 쳐들어간다는 뜻으로 여러 말을 늘어놓지 아니하고 바로 요점이나 본 문제를 중심적으로 말함을 이르는 말. 어부지리. 두 사람이 이해관계로 서로 싸우는 사이에 엉뚱한 사람이 애쓰지 않고 가로챈 이익을 이르는 말. 사면초가. 아무에게도 도움을 받지 못하는 외롭고 곤란한 지경에 빠진 형편을 이르는 말. 미사여구. 아름다운 말로 듣기 좋게 꾸민 글귀. 수수방관. 팔짱을 끼고 보고만 있다는 뜻으로 간섭하거나 거들지 아니하고 그대로 버려둠을 이르는 말. 이심전심. 마음과 마음으로 서로 뜻이 통함. 금상첨화. 비단 위에 꽃을 더한다는 뜻으로 좋은 일 위에 또 좋은 일이 더하여짐을 비유적으로 이르는 말. 개과천선. 지난날의 잘못이나 허물을 고쳐 올바르고 착하게 됨. 견물생심. 어떠한 실물을 보게 되면 그것을 가지고 싶은 욕심이 생김. 백척간두. 백자나 되는 높은 장대 위에 올라섰다는 뜻으로 몹시 어렵고 위태로운 지경을 이르는 말. 유만부동. 비슷한 것이 많으나 서로 같지는 아니함. 파죽지세. 대를 쪼개는 기세라는 뜻으로 적을 거침없이 물리치고 쳐들어가는 기세를 이르는 말. 십벌지목. 열 번 찍어 베는 나무라는 뜻으로 열 번 찍어 안 넘어가는 나무가 없음을 이르는 말. 만고풍상. 아주 오랜 세월 동안 겪어온 많은 고생. 원교근공. 먼 나라와 친교를 맺고 가까운 나라를 공격함.
동문서답. 물음과는 전혀 상관없는 엉뚱한 대답. 교원영색. 아첨하는 말과 알랑거리는 태도. 막상막하. 더 낮고 더 못함의 차이가 거의 없음. 양호유환. 범을 길러서 화근을 남긴다는 뜻으로 화근이 될 것을 길러서 후환을 당하게 됨을 이르는 말. 순망치한. 입술이 없으면 이가 시리다는 뜻으로 서로 이해관계가 밀접한 사이에 어느 한쪽이 망하면 다른 한쪽도 그 영향을 받아 온전하기 어려움을 이르는 말. 금지옥엽. 금으로 된 가지와 옥으로 된 잎이라는 뜻으로 임금의 가족을 높여 이르는 말. 방향무인. 곁에 사람이 없는 것처럼 아무 거리낌 없이 함부로 말하고 행동하는 태도가 있음. 상전벽해. 뽕나무 밭이 변하여 푸른 바다가 된다는 뜻으로 세상 일의 변천이 심함을 비유적으로 이르는 말. 결초보은. 죽은 뒤에라도 은혜를 잊지 않고 갚음을 이르는 말. 결자해지. 맺은 사람이 풀어야 한다는 뜻으로 자기가 저지른 일은 자기가 해결하여야 함을 이르는 말. 과공비례. 지나치게 공손하면 오히려 예의에 어긋난다는 뜻으로 공손함도 도가 지나치면 오히려 상대방에게 무례를 저지르는 것임을 이르는 말. 우후죽순. 비가 온 뒤에 여기저기 솟는 죽순이라는 뜻으로 어떤 일이 한때에 많이 생겨남을 비유적으로 이르는 말. 엽필종부. 아내는 반드시 남편을 따라야 한다는 말. 화중지병. 그림의 떡. 적반하장. 도둑이 도리어 매를 든다는 뜻으로 잘못한 사람이 아무 잘못도 없는 사람을 나무람을 이르는 말. 폐가망신. 집안의 재산을 다 써 없애고 몸을 망침. 목불인견. 눈앞에 벌어진 상황 따위를 눈뜨고는 참아볼 수 없음. 학수고대. 학의 목처럼 목을 길게 빼고 간절히 기다림. 일어탁수. 한 마리의 물고기가 물을 흐린다는 뜻으로 한 사람의 잘못으로 여러 사람이 피해를 입게 됨을 이르는 말. 신상필벌. 공이 있는 자에게는 반드시 상을 주고 죄가 있는 사람에게는 반드시 벌을 준다는 뜻으로 상과 벌을 공정하고 엄중하게 하는 일을 이르는 말. 호구지책. 가난한 살림에서 그저 겨우 먹고 살아가는 방책. 삼순구식. 30일 동안 아홉 끼니밖에 먹지 못한다는 뜻으로 몹시 가난함을 이르는 말. 등하불명. 등잔 밑이 어둡다는 뜻으로 가까이에 있는 물건이나 사람을 잘 찾지 못함을 이르는 말.
과신상담. 불편한 섭에 몸을 눕히고 쓸개를 맛본다는 뜻으로 원수를 갚거나 마음먹은 일을 이루기 위하여 온갖 어려움과 괴로움을 참고 견딤을 비유적으로 이르는 말. 누란 지위. 층층이 쌓아놓은 알의 위태로움이라는 뜻으로 몹시 아슬아슬한 위기를 비유적으로 이르는 말. 월태화용. 아름다운 여인의 맵시와 얼굴을 이르는 말. 회자정리. 만난 자는 반드시 헤어짐. 천려일실. 천번 생각에 한번 실수라는 뜻으로 슬기로운 사람이라도 여러 가지 생각 가운데에는 잘못되는 것이 있을 수 있음을 이르는 말. 주마가편. 달리는 말에 채찍질한다는 뜻으로 잘하는 사람을 더욱 장려함을 이르는 말. 등화갇힌. 등불을 가까이 할 만하다는 뜻으로 서늘한 가을밤은 등불을 가까이 하여 그릴기에 좋음을 이르는 말. 호시탐탐. 범이 눈을 부릅뜨고 먹이를 노려본다는 뜻으로 남의 것을 빼앗기 위하여 형세를 살피며 가만히 기회를 엿봄. 거두절미. 머리와 꼬리를 잘라버림. 용전여수. 돈을 물처럼 흔하게 씀. 목불식정. 아주 간단한 글자인 정자를 보고도 그것이 고무래인 줄을 알지 못한다는 뜻으로 아주 까막눈님을 이르는 말. 일사천리. 강물이 빨리 흘러 천리를 간다는 뜻으로 어떤 일이 거침없이 빨리 진행됨을 이르는 말. 선견지명. 어떤 일이 일어나기 전에 미리 앞을 내다보고 아는 지혜. 사필귀정. 모든 일은 반드시 바른 길로 돌아감. 삼고초려. 인재를 맞아들이기 위하여 참을성 있게 노력함. 백년하청. 중국의 황하강이 늘 흐려 맑을 데가 없다는 뜻으로 아무리 오랜 시일이 지나도 어떤 일이 이루어지기 어려움을 이르는 말. 산전수전. 산에서도 싸우고 물에서도 싸웠다는 뜻으로 세상의 온갖 고생과 어려움을 다 겪었음을 이르는 말. 신원서판. 중국 당나라 때의 관리를 선출하던 네 가지 표준. 교각사루. 소의 뿔을 바로잡으려다가 소를 죽인다는 뜻으로 잘못된 점을 고치려다가 그 방법이나 정도가 지나쳐 오히려 이를 그르침을 이르는 말. 함흥차사. 심부름을 가서 오지 아니하거나 늦게 온 사람을 이르는 말. 산자수명. 산은 자주 비치고 물은 맑다는 뜻으로 경치가 아름다움을 이르는 말. 동병상련. 같은 병을 앓는 사람끼리 서로 가엽게 여긴다는 뜻으로 어려운 처지에 있는 사람끼리 서로 가엽게 여김을 이르는 말.
골육상잔. 가까운 혈족끼리 서로 해치고 죽임. 수원수국. 누구를 원망하고 누구를 탓하겠냐는 뜻으로 남을 원망하거나 탓할 것이 없음을 이르는 말. 취생몽사. 술에 취하여 자는 동안에 꾸는 꿈속에 살고 죽는다는 뜻으로 한평생을 아무 하는 일 없이 흐리멍덩하게 살아감을 비유적으로 이르는 말. 백중지간. 서로 우열을 가리기 힘든 형세. 주마간산. 말을 타고 달리며 산천을 구경한다는 뜻으로 자세히 살피지 아니하고 대충대충 보고 지나감을 이르는 말. 일망타진. 한 번 그물을 쳐서 고기를 다 잡는다는 뜻으로 어떤 무리를 한꺼번에 모조리 다 잡음을 이르는 말. 금이환향. 비단 옷을 입고 고향에 돌아온다는 뜻으로 출세를 하여 고향에 돌아가거나 돌아옴을 비유적으로 이르는 말. 고장난명. 왼손뼉만으로는 소리가 울리지 아니한다는 뜻으로 혼자의 힘만으로 어떤 일을 이루기 어려움을 이르는 말. 금이야행. 비단 옷을 입고 밤길을 다닌다는 뜻으로 자랑삼아 하지 않으면 생색이 나지 않음을 이르는 말. 삼성오신. 매일 세 번 자신을 반성함. 오비이락. 까마귀 날자 배 떨어진다는 뜻으로 아무 관계도 없이 한 일이 공교롭게도 때가 같아 억울하게 의심을 받거나 난처한 위치에 서게 됨을 이르는 말. 다다익선. 많으면 많을수록 더욱 좋음. 군웅할거. 여러 영웅이 각기 한 지방씩 차지하고 위세를 부림. 주지육님. 술로 연못을 이루고 고기로 숲을 이룬다는 뜻으로 호사스러운 술잔치를 이르는 말. 자가당착. 같은 사람의 말이나 행동이 앞뒤가 서로 맞지 아니하고 모순됨. 화룡점정. 무슨 일을 하는데 가장 중요한 부분의 완성함을 비유적으로 이르는 말. 불문가지. 묻지 아니하여도 알 수 있음. 적수공권. 맨손과 맨주먹이라는 뜻으로 아무것도 가진 것이 없음을 이르는 말. 마이동풍. 동풍이 말의 귀를 스쳐간다는 뜻으로 남의 말을 귀담아 듣지 아니하고 지나쳐 흘려버림을 이르는 말. 여민동락. 고기를 잡아서 굶주린 군사와 백성들을 먹인다. 명경지수. 맑은 거울과 고요한 물. 오리무중. 올이나 되는 짙은 안개 속에 있다는 뜻으로 무슨 일에 대하여 방향이나 갈피를 잡을 수 없음을 이르는 말. 환골탈태.
뼈대를 바꾸어 끼고 테를 바꾸어 쓴다는 뜻으로 고인의 시문의 형식을 바꾸어서 그 짜임새와 수법이 먼저 것보다 잘 되게 함을 이르는 말. 도청 도설. 길에서 듣고 길에서 말한다는 뜻으로 길거리에 퍼져 돌아다니는 뜬소문을 이르는 말. 경거망동. 경솔하여 생각 없이 망령되게 행동함. 불원천리. 천리길도 멀다고 여기지 않음. 불문곡지. 옳고 그름을 따지지 아니함. 감탄고토. 달면 삼키고 쓰면 뱉는다는 뜻으로 자신의 비위에 따라서 사리의 옳고 그름을 판단함을 이르는 말. 배은망덕. 남에게 입은 은덕을 저버리고 배신하는 태도가 있음. 설상가상. 눈 위에 서리가 덮인다는 뜻으로 난처한 일이나 불행한 일이 잇따라 일어남을 이르는 말. 역지사지. 처지를 바꾸어서 생각하여 봄. 전전반측. 누워서 몸을 이리저리 뒤척이며 잠을 이루지 못함. 속수무책. 손을 묶은 것처럼 어찌할 도리가 없어 꼼짝 못함. 고진감래. 쓴 것이 닿으면 단 것이 온다는 뜻으로 고생 끝에 즐거움이 옴을 이르는 말. 태연자야. 마음에 어떠한 충동을 받아도 움직임이 없이 천연스러움. 명제 경각. 거의 죽게 되어 곧 숨이 끊어질 지경의 이름. 오비삼척. 내 코가 석자라는 뜻으로 자기 사정이 급하여 남을 돌볼 겨를이 없음을 이르는 말. 자업자득. 자기가 저지른 일의 결과를 자기가 받음. 전화위복. 재앙과 근심, 걱정이 바뀌어 오히려 복이 됨. 가인 박명. 미인은 불행하거나 병약하여 요절하는 일이 많음. 살신성인. 자기의 몸을 희생하여 인을 이룸. 진퇴유곡. 이러지도 저러지도 못하고 꼼짝할 수 없는 궁지. 한단지몽. 인생과 영화의 덧없음을 이르는 말. 조령모개. 아침에 명령을 내렸다가 저녁에 다시 고친다는 뜻으로 법령을 자꾸 고쳐서 갈피를 잡기가 어려움을 이르는 말. 식자우환. 학식이 있는 것이 오히려 근심을 사게 됨. 백전노장. 수많은 싸움을 치른 노련한 장수. 위기일발. 여유가 조금도 없이 몹시 절박한 순간. 인면수심.
사람의 얼굴을 하고 있으나 마음은 짐승과 같다는 뜻으로 마음이나 행동이 몹시 흉악함을 이르는 말. 구상유치. 입에서 아직 전내가 난다는 뜻으로 말이나 행동이 유치함을 이르는 말. 약육강식. 약한 자가 강한 자에게 먹힌다는 뜻으로 강한 자가 약한 자를 희생시켜서 번영하거나 약한 자가 강한 자에게 끝내는 멸망됨을 이르는 말. 염화시중. 말로 통하지 아니하고 마음에서 마음으로 전하는 일. 문경지교. 서로를 위해서라면 목이 잘린다 해도 후회하지 않을 정도의 사이라는 뜻으로 생사를 같이 할 수 있는 아주 가까운 사이 또는 그런 친구를 이르는 말. 자승자박. 자기의 줄로 자기 몸을 옳아 묶는다는 뜻으로 자기가 한 말과 행동에 자기 자신이 얽혀 곤란하게 됨을 비유적으로 이르는 말. 분골쇄신. 뼈를 가루로 만들고 몸을 부순다는 뜻으로 정성으로 노력함을 이르는 말. 부환회동. 줏대 없이 남의 의견에 따라 움직임. 아전인수. 자기 눈에 물대기라는 뜻으로 자기에게만 이롭게 되도록 생각하거나 행동함을 이르는 말. 화사첨족. 뱀을 다 그리고 나서 있지도 아니한 발을 덧붙여 그려넣는다는 뜻으로 쓸데없는 군짓을 하여 도리어 잘못되게 함을 이르는 말. 오월동주. 서로 적의를 품은 사람들이 한자리에 있게 된 경우나 서로 협력하여야 하는 상황을 비유적으로 이르는 말. 세옹지마. 인생의 기룡화복은 변화가 많아서 예측하기가 어렵다는 말. 절치부심. 몹시 분하여 이를 갈며 속을 썩임. 후생가회. 젊은 후학들을 두려워할 만하다는 뜻으로 후진들이 선배들보다 젊고 기력이 좋아 학문을 닦음에 따라 큰 인물이 될 수 있으므로 가히 두렵다는 말. 전광석화. 번갯불이나 부싯돌의 불이 번쩍거리는 것과 같이 매우 짧은 시간이나 매우 재빠른 움직임 따위를 비유적으로 이르는 말. 수어지교. 물이 없으면 살 수 없는 물고기와 물의 관계라는 뜻으로 아주 친밀하여 떨어질 수 없는 사이를 비유적으로 이르는 말. 조삼모사. 간사한 꾀로 남을 속여 희롱함을 이르는 말. 남부여대. 남자는 지고 여자는 인다는 뜻으로 가난한 사람들이 살 곳을 찾아 이리저리 떠돌아다님을 비유적으로 이르는 말. 흥진비례. 즐거운 일이 다하면 슬픈 일이 닥쳐온다는 뜻으로 세상 일은 순환되는 것임을 이르는 말. 우이독경. 쇠귀의 경읽기라는 뜻으로 아무리 가르치고 일러주어도 알아듣지 못함을 이르는 말. 백골난망. 죽어서 백골이 되어도 잊을 수 없다는 뜻으로 남에게 큰 은덕을 입었을 때 고마움의 뜻으로 이르는 말.
송구영신. 묵은 해를 보내고 새해를 맞음. 문일지십. 하나를 듣고 열 가지를 미루어 안다는 뜻으로 지극히 총명함을 이르는 말. 호사다마. 좋은 일에는 흔히 방해되는 일이 많음. 사통팔달. 도로나 교통망, 통신망 따위가 이리저리 사방으로 통함. 유유상종. 같은 무리끼리 서로 사귐. 면종복배. 겉으로는 복종하는 체 하면서 내심으로는 배반함. 자중질환. 같은 편끼리 하는 싸움. 정문일침. 정수리에 침을 놓는다는 뜻으로 따끔한 충고나 교훈을 이르는 말. 과유불급. 정도를 지나침은 미치지 못함과 같다는 뜻으로 중용이 중요함을 이르는 말. 일석이조. 돌 한 개를 던져 새 두 마리를 잡는다는 뜻으로 동시에 두 가지 이득을 봄을 이르는 말. 조강지처. 지게미와 쌀겨로 끼니를 이을 때의 아내라는 뜻으로 몹시 가난하고 천할 때의 고생을 함께 겪어온 아내를 이르는 말. 경이원지. 공경하되 가까이 하지는 않음. 양두구육. 양의 머리를 걸어놓고 개고기를 판다는 뜻으로 겉보기만 그럴듯하게 보이고 속은 변변하지 아니함을 이르는 말. 양상군자. 들보 위의 군자라는 뜻으로 도둑을 완곡하게 이르는 말. 타산지석. 다른 산의 나쁜 돌이라도 자신의 산의 옥돌을 가는 데에 쓸 수 있다는 뜻으로 본이 되지 않은 남의 말이나 행동도 자신의 지식과 인격을 수양하는 데에 도움이 될 수 있음을 비유적으로 나타낸 말. 용두사미. 용의 머리와 뱀의 꼬리라는 뜻으로 처음은 왕성하나 끝이 부진한 현상을 이르는 말. 명약관화. 불을 보듯 분명하고 뻔함. 남가일몽. 꿈과 같이 헛된 한때의 부귀영화를 이르는 말. 백면서생. 한갓 글만 읽고 세상 일에는 전혀 경험이 없는 사람. 관포지교. 관중과 포숙의 사귐이란 뜻으로 우정이 아주 돈독한 친구관계를 이르는 말. 건곤일척. 주사위를 던져 승패를 건다는 뜻으로 운명을 걸고 단판거리로 승부를 겨룸을 이르는 말. 괄목상대. 눈을 비비고 상대편을 본다는 뜻으로 남의 학식이나 재주가 놀랄 만큼 부쩍 늘음을 이르는 말. 가렴주구. 세금을 가혹하게 거두어들이고 무리하게 재물을 빼앗음. 청의불문. 듣고도 못 들은 체함.
감언이설. 귀가 솔깃하도록 남의 비위를 맞추거나 이로운 조건을 내세워 꿰는 말. 부전자전. 아들의 성격이나 생활습관 따위가 아버지로부터 대물림된 것처럼 같거나 비슷함. 외유내강. 겉으로는 부드럽고 순하게 보이나 속은 곧고 굳셈. 오합지졸. 까마귀가 모인 것처럼 질서가 없이 모인 병졸이라는 뜻으로 임시로 모여들어서 규율이 없고 무질서한 병졸 또는 군중을 이르는 말. 칠종칠금. 마음대로 잡았다 놓아주었다 함을 이르는 말. 금과 옥조. 금이나 옥처럼 귀중히 여겨 꼭 지켜야 할 법칙이나 규정. 출가 외인. 시집간 딸은 친정 사람이 아니고 남이나 마찬가지라는 뜻으로 이르는 말. 중구난방. 무사람의 말을 막기가 어렵다는 뜻으로 막기 어려울 정도로 여럿이 마구 짓거림을 이르는 말. 대기만성. 큰 그릇을 만드는 데는 시간이 오래 걸린다는 뜻으로 크게 될 사람은 늦게 이루어짐을 이르는 말. 난형난제. 누구를 형이라 하고 누구를 아우라 하기 어렵다는 뜻으로 두 사물이 비슷하여 낮고 못함을 정하기 어려움을 이르는 말. 문전성시. 찾아오는 사람이 많아 집 문 앞이 시장을 이루다시피 함을 이르는 말. 독불장군. 무슨 일이든 자기 생각대로 혼자서 처리하는 사람. 인산인해. 사람이 산을 이루고 바다를 이루었다는 뜻으로 사람이 수없이 많이 모인 상태를 이르는 말.